মুআজ বিন জাবালে চোগর কুনদি ফানি ছাড়ি দি আঁর নবীর কদমর মাঝে আরজ গরেদ্দে, নবী রে নবী, অনে আঁরে ইয়ামনর জমিনর মাঝে ফাটাইতে লাইগ্গন দে। ও রসুল, আঁরে সওয়ারির ফিডর উঅর মাঝে বসাইয়ন, অনে পায়দলে জমিনর মাঝে আঁইট্টে লাইগ্গন দে। ইয়ান আঁত্তুন বিয়াদবি মনে হর, অনে দু জাহানর বাদশা নবী ন না? অনে কেনে জমিনত আঁডিবন, আঁরে উঅরে রাখিবন? ইয়া রসুলাল্লাহ, নিচে যাইয়ুম, অনে সওয়ারির ফিডর উঅর বইয়ন। আঁর নবী হদ্দে, ন, ন। ও মুআজ ইবনে জাবাল, আঁই তোঁয়ারে আরেক্কান দেশত, আরেক্কান জাগার মাঝে ফাটাইর, আঁই তোঁয়ারে হদ্দুর আগাই দিলাম, তোঁয়ারে কিছু নসিহত গইজ্জুম দে, দিলর কান দিয়েরে শ্রবণ গরো। ইয়া রসুলাল্লাহ, ঠিক আছে, হইত ফারিবন। আঁর নবী হদ্দে, ইয়া মুআজু রাদিয়াল্লাহু তাআলা আনহু, ইন্না আহাম্মা আমরিন ইনদিস সালাহ। ও মুআজ বিন জাবাল, ইয়ামনর জমিনত যাইবা, বাদশা বনিয়েরে, কাজী বনিয়েরে, চাইয়ো, চাইয়ো, নামাজর সময় যখন অইবো, টাইমলি নামাজসান আদায় গরিবা, নামাজসান হেফাজত গরিবা। ইয়ামনর জমিনত গেলে মানুষ অলে তোঁয়ারে শ্রদ্ধা গরিবো, ভক্তি গরিবো, ইজ্জত গরিবো, তাকরিম গরিবো। ও মুআজ বিন জাবাল, কিন্তু দুনিয়ার ক্ষমতার লোভত ফরিয়েরে আখিরাত ভুলি ন যাইয়ো। কি মানি? দুনিয়ার জমিনর মাঝে হাজারো ব্যস্ততার মাঝেও আল্লার এবাদত গরিবাল্লাই, নামাজ ফরিবাল্লাই সময়য়ান বাইর গরিবা। বড় গরি হঅ, সুবহানাল্লাহ। বউত ভাই অল সময় ন ফাই দে আঁরা নামাজ ফরিবাল্লাই, হঅ না নাকি ন হঅ? হয়। মেম্বারে হর, চেয়ারম্যানে হর, এমপিয়ে হর, আঁরার তো সময় আছে নাকি নামাজ দুয়াইন ফরিবাল্লাই? বড় গরি হঅ না, নাউজুবিল্লাহ। আল্লাহ আঁরারে কবুল গরক, বড় গরি হঅ না, আমিন। ইতারাও ফইত্তো ন চাদ্দে কিয়াল্লা, ইয়া আর উগ্গু বাইরে ইয়ে মাইক ধরিয়েরে হদ্দে, হদ্দে আঁই কোরআন শরীফর শুরু থেকে শেষ পর্যন্ত ফরি ফরি চাইলাম দে, নামাজ ফইল্লে বেহেস্ত যাদে ইল্লা হনো আয়াত নাই। বড় গরি হঅ না, নাউজুবিল্লাহ। ইবা বলে কোরআন শরীফর শুরু থেকে শেষ পর্যন্ত বেগ্গুন ফরি চাইয়ে বলে। নামাজ ফইল্লে বেহেস্ত যাদে ইল্লা বলে আয়াত উগ্গো ন ফায়। উনত্তুন, এরকম বাতেল ফেরকা উনত্তুন আঁরার ইমান আকিদার আল্লাহ হেফাজত গরক। বড় গরি হঅ না, আমিন। নামাজ ফইল্লে বেহেস্ত যা নে নাকি ন যা? আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, ওয়াল্লাযীনা হুম আলা সালাতিহিম ইউহাফিজুন। আল্লাহ হদ্দে বন্দা, পুরুষ সমাজ, মহিলা সমাজ, মাইয়াফুয়া, মরদফুয়া, যারা নামাজসান হেফাজত গরিবো, নামাজ আদায় গরিবো, উলাইকা ফি জান্নাতিম মুকরামুন। বেহেস্তর মাঝে সম্মানিত আসন ওই রকম নামাজি বন্দা অলরে আঁই খোদা দান গইজ্জুম দে। বড় গরি হঅ, সুবহানাল্লাহ। ওবা, যারা নামাজ ফরের ইতারা বেহেস্তত যাইবোই, আল্লাহ হদ্দে। নামাজ ন ফরে দে উন দুজকত যাইবোই। ইতারাত্তু ফুছার লইবো দে, কিরে, তুঁই এডে দুজকত কা, জাহান্নামত কা? ইবা জোয়াব দের, ক্বালু লাম নাকু মিনাল মুসাল্লিন। হদ্দে আঁরা মুসল্লি ন আছিলাম, নামাজি ন আছিলাম, আঁরা নামাজ ন ফরি। কি ন ফরি দে? নামাজ ন ফরি। এ হতাল্লাই আঁরা আজিয়া জাহান্নামি অইলাম দে। ওবা তইলে যারা নামাজ ফরিবো, ইতারা জন্নাতি অইবো। আল্লাহ হদ্দে, কদ আফলাহাল মুমিনুন আল্লাযীনা হুম ফি সালাতিহিম খাশিউন। যারা একনিষ্ঠতার সহিত খুশু লই খুজু লই নামাজ ফইজ্জে, ইতারা সফলকাম অইয়ে। আল্লাহ হদ্দে এগুন সফলকাম, ইতারাই জন্নাতি। আর মুলই সাব ইবা হদ্দে, কোরআন শরীফ আগাগোড়া চাইলাম দে, নামাজ ফইল্লে বেহেস্ত যাদে ইল্লা হনো আয়াত নাই। বড় গরি হঅ না, নাউজুবিল্লাহ। ইয়া নামাজ ফরিবাল্লা আল্লাহ হইয়ে নাকি ন হয়? হয়। আবার দলিল দিতে গেলে উগ্গো উগ্গো গরি বউত আয়াত আছে। হাফেজে কোরআন যারা আছে, ইতারাত্তুনও গোডা কোরআন শরীফ মুখস্থ গরিয়েরে সিনার ভিতরে ঢুকাই ফেলাইয়ে, ইতারাও আয়াত এগুন ফরি ফরি অনরারে হইত ফারিবো। ও ভাইয়ল, আঁর হায়াতুন নবী, জিন্দা নবী হযরতে মুআজ ইবনে জাবাল রাদিয়াল্লাহু তাআলা আনহুরে আঁর নবী হদ্দে, চাইয়ো, ইয়ামনর জমিনত যাইবা, কাজী বনিয়েরে, ইমাম বনি, বাদশা বনি, কিন্তু নামাজগান হেফাজত গরিবা। আঁর নবী নামাজ হঅদে ইয়ান দেখিলে আঁর নবীর চক্ষু মুবারক ঠান্ডা অই যাগই, আঁর নবীর কলিজা মুবারক শীতল অই যাগই। নবীয়ে হদ্দে, حبب إلي من دنياكم ثلاث। ও উম্মত, এই দুনিয়ার জমিনত আঁই নবী তিন্নান জিনিসরে বেশি পছন্দ গরি, তিন্নান জিনিসরে বেশি মুহাব্বত গরি। নবী রে নবী, এই তিন্নান জিনিস কি কি? আঁর রসুলে হদ্দে, এক নাম্বারত الطيب, খুশবু, সুগন্ধি, আতর খুশবু সুগন্ধি, অনরা ইউজ গইত্তে লাইগ্গন দে, এডিল্লা খুশবু সুগন্ধি আঁর নবী বেশি বেশি পছন্দ গরে, মুহাব্বত গরে। দুই নাম্বারর মাদি والنساء, মা খালা মা বইনল, ইতারা মা জাতি দেই, এগুন আঁরার মা, এগুন আঁরার খালা, এগুন আঁরার দাদি, এগুন আঁরার নানি, এগুন আঁরার মুহাব্বতর বইন। এই রকম মহিলা সমাজ অলরে আঁর নবী বেশি বেশি মুহাব্বত গরে। তার কারণ হলো, এই মাইয়াফুয়া অলর মাধ্যমে বংশর সিলসিলা জারি থাকিবো, আঁর নবীর উম্মত বাড়িবো। আঁর নবীর উম্মত হদুন বাড়িবো হইত ফারন নি? কিতাবর মাঝে রেকর্ড আছে, আইয়েদ্দে হালিয়ে কিয়ামতর ময়দানে সর্বমোট কাতার অইবো দে 120 কাতার, তন্মধ্যে 40 কাতার অইবো দে হযরতে আদম সফিউল্লাহ থেকে ঈসা রুহুল্লাহ আলাইহিমুস সালাতু ওয়াস সালাম পর্যন্ত যত নবী রসুল দুনিয়ার জমিনত আইস্যি, তানার উম্মত অলর কাতার অইবো। হনো নবীয়ে উগ্গুয়া উম্মত লইয়া আইবো, হনো নবীয়ে ফাঁচ্চু উম্মত লইয়া আইবো, হনো হনো নবী 40 জন উম্মত লইয়া আইবো। এইভাবে হযরতে নূহ আলাইহিস সালাম 950 বছর পর্যন্ত ইমানর হতা হই, দ্বীনর হতা হই, আল্লাহর একত্ববাদর দাওয়াত গইজ্জে। আবার 950 বছর পর্যন্ত দাওয়াত দিয়েরে মাত্র কলমা ফরিগে দে 80 জন। হজন? 80 জন। ইবা 80 জন লইয়েরে কিয়ামতর ময়দানত আইবো। এইভাবে অল্প অল্প উম্মত লই, মানুষ লই, ইতারা কিয়ামতর ময়দানত আইবো। কিতাবর মধ্যে লেখের, সমস্ত নবী অলর উম্মতর কাতার অইবো দে মাত্র 40 কাতার, বরাবর 80 কাতার অইবো দে আঁর হায়াতুন নবী, জিন্দা নবীর আঁরা উম্মত অলর কাতার। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া শাহেনশাহে আলম, আলম মদিনার সুলতান, আমিনার দুলারা, হালিমার জানের জান, আমিনার দুলারা, হালিমার জানের জান। বড় গরি সুবহানাল্লাহ। শাহেনশাহে আলম, আলম মদিনার সুলতান, আমিনার দুলারা, হালিমার জানের জান, আমিনার দুলারা, হালিমার জানের জান, সালাতুন ইয়া। নামাজ লাইবো নাকি ন লাইবো? আঁর নবী, আঁর নবীর সাহাবীরে নামাজ ফরিবার লাই হঅর নাকি ন হঅর? নামাজগান হেফাজত গরিবা। মুআজ ইবনে জাবাল বেগ্গিন উনের। আর চক্ষু দিয়েরে ফানি যার গই, হাঁদের। কেন গরি তাইক্কুম নবীরে ছাড়া? আঁর রসুলে আর কিছু দূর যঅনর ফরে হদ্দে, ইয়া মুআজু রাদিয়াল্লাহু তাআলা আনহু, إنك عسى ألا تلقاني بعد عامي هذا। আহা। আঁর নবী হদ্দে, মুআজ, তুঁই তো ইয়ামনর জমিনত যাইতে লাইগ্গো। আঁই নবীর লই তুয়ার লই ইবা অইলদে শেষ মুলাকাত, আখেরি মুলাকাত। আগামী বছর তুয়ার লই আঁই নবীর লই দুনিয়ার জমিনর মাঝে সাক্ষাৎ ন অইবো, আর দেহা ন অইবো। أو لعلك أن تمر بمسجدي هذا وقبري. ও মুআজ বিন জাবাল, আঁই নবী দুনিয়াত্তুন পর্দা গরি রওজা মুবারকত যাইয়ুম বই। তুঁই যখন মদিনা শরীফ আইবা, আঁই নবীর মসজিদত, আঁই নবীর রওজা মুবারকত আইবা দে, আঁই নবীর জিয়ারত গরিবা। তুয়ার লই আঁর লই আগামী বছর দুনিয়ার জমিনত সাক্ষাৎ ন অইবো। কি মানি? তুঁই আইবার আগে আগে আঁই নবী পর্দা গইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। ইন আগে ভাগে হই ফেলাদ্দে। তো আঁর নবী অতীত, বর্তমান, ভবিষ্যৎ বেগ্গিন জানে নাকি ন জানে? আল্লাহ আঁর নবীরে এলম দিয়ে নাকি ন দে? হতিন দিয়ে। আল্লাহ হদ্দে, وعلمك ما لم تكن تعلم। 5 নম্বর ফারা। আল্লাহ হদ্দে, ও বন্ধু, অনত্তুন অজানা কিছু নাই। আঁই আল্লাহ অনরে বেগ্গিন দিই। বড় গরি সুবহানাল্লাহ। দিয়ে নাকি ন দে? নবীয়ে জানে নাকি ন জানে? ইয়া আঁর নবী আগামী বছর সাক্ষাৎ ন অইবো দে, দেহা ন অইবো দে, ইয়ান আগে ভাগে হই ফেলাদ্দে। রসুলে যিয়ান দেহের, ইয়ান অবা সাধারণ মাইনষে দেখিবো না? ইন আঁরা ন দেখির, আঁর নবী দেহের দে। হডে কি আছে, হডে কি চলের, নবী আঁডি যার গই দে, মেডির ভিতরে, কবরর ভিতরে আজাব চলের দে, মারের দে, কি দোষে মারের, কি অপরাধ গইজ্জে দে, কিয়াল্লা শাস্তি চলের, ইন ফইজ্জন্ত বেগ্গিন নবী হইয়ে নাকি ন হয়? আহা, আঁর নবী হতিন দেহে, হতিন জানে, আশ্চর্য যাইবং গই বা। এডে উজুরও তাশরিফ আইন্যে, উজুর ইয়া ঘরত আছে, উজুরত্তুন অনরা ফুসার লইত ফারিবন। এডে মঞ্চর মাঝে উজুর তানা আছে। সহিহ বুখারী শরীফর হাদিস, হাদিস নম্বর 5554 নম্বর হাদিস। আঁর নবী হদ্দে, إذا وقع الذباب في إناء أحدكم فليغمسه كله ثم ليطرحه فإن في أحد جناحيه شفاء وفي الآخر داء। বড় গরি হঅ না সুবহানাল্লাহ। আঁর নবী হদ্দে, ও উম্মতর মাইয়াফুয়া, মরদফুয়া, তুয়াঁরা ইক্কিনি ফানি খাইবার সত, দুধ খাইবার সত, শরবত খাইবার সত, ঠেং-টুং খাইতে লাইগ্গো দে তরল জাতীয়, ফানি জাতীয়। এডে যদি আতিক্কানে শাঁ গরি উড়িয়েরে হনো হারনে উগ্গো মাছি ফরিগে দে অই, কি ফইল্লে? মাছি ফইল্লে। এদ্দুরত মাছি ফেলাই দিয়েরে ন খাইয়ো। ইয়া রাসূলুল্লাহ, কেন গইত্তাম? আঁর নবী হদ্দে, فليغمسه كله। আঁর বড়বিলত, চিবারফারা, আছরতলি, ছোড মইশখালী, আঁর ভাইঅল, যারা খেত কুলা গরন, বড় ছানি গরন, এডে আতিক্কে ফানি খাইতে লাইগ্গন দে, মাছি উগ্গো উড়ি আইয়েরে ফইজ্জে। আঁর নবী হদ্দে, এদ্দুরত ইবা ফেলি দিয়েরে ফানি এগিন ন খাইয়ো। ইয়া রাসূলুল্লাহ, আঁরা কেন গইত্তাম? আঁর নুরুন নবী হদ্দে, فليغمسه كله। তুয়াঁরা মাছি ইবারে ওই ফানির ভিতরে ডুবাই দঅ, ফানির ভিতরে ডুবাই দঅ। ثم ليطرحه فإن في أحد جناحيه شفاء وفي الآخر داء। আঁর নবী হদ্দে, এরফরে মাছি ইবা ফেলি দিবা, তারফরে ফানি এগিন তুয়াঁরা ফান গরিবা। নবী গো, অনে আঁরারে মাছি ইবা ফেলি দিয়েরে ন খাইতে হইয়ন, আগে মাছি ইবা ডুবাই দিবার লাই হইতে লাইগ্গন দে। তার কারণ কি? আঁর নবী হদ্দে, ও সাহাবী, তুয়াঁরা ন দেহের, ও উম্মত, তুয়াঁরা যেগিন ন দেহে, আঁই নবী এগিন দেহি, তুয়াঁরা যিন ন জানো, আঁই নবী এগিন জানি। আল্লায় যে মাছি বানাইয়ে, ওই মাছি ইবারে দুইয়ান ডানা দিয়ে, মাছিত্তুন ডানা হওয়ান? এই মাছিরে দুইয়ান ডানা দিয়ে দে, ফাঁক দিয়ে দে, এক্কান ডানার ভিতরে জহর, বিষ, আর এক্কান ডানার মাঝে তার ওষুধ। হদ্দে মাছি ইবা যখন তরল, এডিল্লে তরল জাতীয়, ফানি জাতীয়, দুধত বইস্যে, ফানিত বইস্যে, শরবতত বইস্যে, তহন ইবার ডানা যিয়ানর মাঝে জহর আছে, বিষ আছে, ইয়ান লাগাই দিয়েরে বইয়্যে, ওষুধ আছে দে ইয়ান আলগ গরি রাখে। এ হতাল্লাই তুয়াঁরা যদি এদ্দুরত ফেলি দঅ দে অই, ফানি এগিন বিষযুক্ত অইয়্যে, বিষ মিশ্রিত অইয়্যে, এডে বিষ ঢুকি গিয়ে, কিন্তু ওষুধ ন যায়, ফাকিয়ান আলোক গরি রাইক্যে দে হতাল্লাই। তুঁই যহন মাছ ইবারে ডুবাই দিবা, ফাক যিয়ানর মাঝে ওষুধ আছে, ইয়ান যহন ওডে ঢুক্কি, আর হনো বিষ থাইকতো ন, বিষর ওষুধ যহন ফানি এগিনত গিয়ে, ওই ফানি এগিন তোঁয়ারে ক্ষতি ন গরিবো। ও ভাই অল, চিন্তা গরি চঅ গই, সহি বুখারী শরীফর হাদিস, হাদিস নম্বর 5554 নম্বর। অনে মোবাইলর মাঝে, গুগলর মাঝে সার্চ গইল্লে আই যাইবোই। আঁর নবী হদ্দে, অনে যদি এন গরি ফানি এগিন খাইত ফাইল্লে, আর হনো অনিষ্ট ন থাইবো, ক্ষতি ন থাইবো, এই ফানি এগিন তুঁই ভালা গরি খাইত ফারিবা। বড় গরি হঅ, সুবহানাল্লাহ। নবী জানে নাকি ন জানে? আল্লাহ আঁর নবীরে এলম দিয়ে নাকি ন দে? عالم الغيب فلا يظهر على غيبه أحدا إلا من ارتضى من رسول। হদ্দে আঁর রসুল অলর ভিতরে আল্লায় মুহাব্বত গরে দে, ইতারার হাছে অবা গায়েব প্রকাশ গরে, আল্লায় ইতারারে গায়েবর এলম দিয়ে। বড় গরি সুবহানাল্লাহ। ইল্লে নবী ন চিনের দে, নবীর শানর মাঝে গুস্তাখি গরের দে, বেয়াদবি গরের দে, আছে না নাকি নাই? আছে। ইয়া হঅতে হঅতে আবার আর উগ্গো বাইরি। হদ্দে ন, 40 বছর আগে ইবা নবী ন আছিল। হদ্দে ইবা 40 বছর মাঝে নবী অইয়ে দে। বড় গরি হঅ না, নাউজুবিল্লাহ। আঁরা হইদ্দি ন, আল্লায় আঁর নবীরে বানাইয়ে দে ওই টাইমর মাঝে কিছু ন আছিল। সর্বপ্রথম আঁর নবীর নূর মুবারক বানাইয়ে। দুনিয়ার জমিনর মাঝে 40 বছর বয়সর মাঝে আল্লায় হুকুম গইজ্জে, আঁর নবীর নবুয়ত প্রকাশ গইজ্জে। নবুয়ত কি গইজ্জে দে? প্রকাশ গইজ্জে দে। কি নবুয়ত লাভ গরি দে নাকি প্রকাশ গরি দে? নবুয়ত জাহের গইজ্জে দে, প্রকাশ গইজ্জে দে। নবুয়ত ফাইয়ে দে ন। তো 40 বছর আগে কি আছিল? হদ্দে ইবা নবী ন আছিল। বড় গরি হঅ না, নাউজুবিল্লাহ। আঁর নবী হদ্দে, ও দুনিয়ার মানুষ, তোঁয়ারা ন চিনতে লাইগ্যো দে, আঁই নবীরে গাছে বাঁশে, ফাআরে ফাতরে ফইজ্জন্ত নবীরে চিন্নে নাকি ন চিনে? এতল্লা আঁর নুরুন নবী হদ্দে, إني لأعرف حجرا بمكة كان يسلم علي قبل أن أبعث، إني لأعرفه الآن। আঁর নবী হদ্দে, উম্মত, মক্কা শরীফর ওই ফাতর ইয়ান আঁই নবী এহনো ফইজ্জন্ত চিনি। ইয়া রাসূলুল্লাহ, মক্কা শরীফর হন ফাতর? মক্কা শরীফর মাঝে অনেক হাজার হাজার লক্ষ লক্ষ ফাতর আছে। অনে হন ফাতরর হতা হইতে লাইগ্যন দে? আঁর নবী হদ্দে, যেই ফাতরে كان يسلم علي قبل أن أبعث, আঁই নবী নবুয়ত প্রকাশ গরিবার আগে মক্কা শরীফর গলিতে ওই রাস্তাদি যহন আঁডি যাইতাম, মুসলিম শরীফর হাদিস অবা, বুখারী শরীফর ফরে যিবা মুসলিম শরীফ আছে, হুজুর তানাত্তুন ফুছার লইবন, হাদিস নম্বর 2277। আঁর নবী হদ্দে, كان يسلم علي قبل أن أبعث। হদ্দে আঁই নবী নবুয়ত প্রকাশ গরিবার আগে আঁই যহন মক্কা শরীফর গলিদি আঁডি যাইতাম, ওই ফাতর ইয়ানে আঁই নবীরে সালাম গইত্তো। বড় গরি সুবহানাল্লাহ। আঁর নবীরে কি গইত্তো দে? ফাতরে। কি অবা? ফাতরে। আঁরারে তক দে গাছে বাঁশে ফাতরে গরিবো দূরর হতা, মাইনষে তো গরিবো আল্লাহ না অবা। ফিরি ন চার। কিন্তু আঁর নুরুন নবীরে ফাতরে ফইজ্জন্ত চিনে নাকি ন চিনে? গাছে চিনল, বাঁশে চিনল, চিনল বনের হরিণে, আরে মানব হইয়া চিনলি না রে, দুঃখ রইল মনেতে। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা আরে নাবিয়িনা শফিয়িনা। সালাতুন ইয়া। এ ফুয়া, ফুরিবি। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। আকিদারে সহি শুদ্ধ গরন্নান দরকার আছে না নাকি নাই? আঁরাত্তুন দলিল আছে না নাকি নাই অবা? আঁরাত্তুন দলিল আছে। এবার চলি আইয়ন। আঁর নবী হদ্দে, ও মুআজ ইবনে জাবাল, আঁই নবীর লই তোঁয়ার লই আগামী বছর সাক্ষাৎ ন অইবো, দেহা ন অইবো। কি ন অইবো দে? দেহা ন অইবো, সাক্ষাৎ ন অইবো। আঁই নবী দুনিয়াত্তুন পর্দা গইজ্জুম। ও মুআজ বিন জাবাল, অনে এক্কিনি মদিনা শরীফ আইস্যো। আঁই নবীরে চাইবার লাই আঁর রওজা মুবারকর মাঝে হাজিরা দিবা। বড় গরি হন না সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, অনে আঁরে কি শুনাইয়ন দে? আঁই মুআজ বিন জাবাল তো সইজ্য গরিত ন ফারির। ফাবাকা মুআজু রাদিয়াল্লাহু তাআলা আনহু জাশাআন লিফিরাকি রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবী রে নবী, অনে হইয়ন দে অনর লই আর সাক্ষাৎ ন অইবো, দেহা ন অইবো। আঁরা দুনিয়ার সমস্ত সম্পদ বিয়াগিন পদতলদি অনে নবীর কদম মুবারকত চলি আইস্যি দি, অনর কলমা ফইজ্যি দি, অনরে এমন ভাবে আঁরা মানি বিশ্বাস গরি, অনর লাই বুলি জান ফইয্যন্ত কুরবান গরি দিবার লাই প্রস্তুত আছি। বড় গরি হ, সুবহানাল্লাহ। দিয়ে নাকি ন দে? ও মা, আর হদুনে দিতো ন? ইয়া এখনো ফইয্যন্ত যারা নবীর মাহফিলর মাইকর আওয়াজ শুইন্যে, আশেকে রসুল আইস্যে নাকি ন আইয়ে? আর হদুন বাইরে বাইরে, ইতারা হদ্দে, মলই অলে হদ্দে, ইন হাছা ন হনে হইবো। এডে কবরত মারে বুলি হর, ধরে বুলি হর, চোগে তো ন দেখি। জন্নত জাহান্নাম ইন তো চোগে ন দেখি, ফেরেশতা চোগে ন দেখি, আল্লাহ হদ্দে ইবা চোগে ন দেখি। হদ্দে কেন গরি মাইনতাম, বিশ্বাস গইত্তাম, এন হইয়েরে ন মানের। আছে না নাকি নাই? নাই বুলি হদ্দিন কিছু অবা বিশ্বাস ন গরের দে। ইন আঁর রসুলর যুগত একদল কাফের আইয়েরে আঁর নবীরে হদ্দে, অনে তো নবী দাবি গইত্তে লাইগ্গন, তো অনে হইতে লাইগ্গন দে ফেরেশতা আছে, আল্লাহ আছে, কবরর মাঝে তানঈম, তাজিব যেদিন চলে বুলি হর, ইন তো আঁরা চোগে ন দেখি। তো অনরে আঁরা বিশ্বাস গইজ্জুম, অনে এক্কিনি ফেরেশতা হদ্দুন আঁরারে দেখি ফান গরি আঁরার সামনে আনি দন চাই, ফেরেশতা এগুনত্তুন ফুসার লইয়ুম ইবা সইত্য নবী কি না, ফেরেশতা অলে যদি অনর ফক্কে সাক্ষী দিলি, আঁরা অনরে মানি লইয়ুম। আর কবরর ভিতরে যে মারামারি আছে বুলি হর ইয়ান তো আঁরা চোগে ন দেখির, আঁরার পূর্বপুরুষ বাপ-দাদা অল যারা মরিয়েরে কবরত গিয়ই, উনরে এক্কা কবরত্তুন তুলি দঅ, ইতারাত্তুন এক্কা ফুসার লই, এডে মারে হদ্দিন হাছা না, এডে কবরর ভিতরে ধরে বুলি হদ্দিন হাছা না, ফুসার লইয়ুম। ইন যদি হাছা বুলি হইলে অনর ফক্কে সাক্ষী দিলি, আঁরা ঈমান আইন্নুম। এন হঅর আঁর নবীরে। আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফর আয়াতে কারিমা নাজিল গরি দি, এবা 8 নম্বর ফারা শুরু দি, ওয়ালাউ আন্নানা নাজ্জালনা ইলাইহিমুল মালাইকা। আল্লাহ হদ্দে বন্ধুরে, যেগুনে হদ্দে আঁরা ফেরেশতা চাইয়ুম, আল্লাহরে চাইয়ুম, উনর হাঁছে যদি নাজ্জালনা ইলাইহিমুল মালাইকা, মালাকুন এক বচন, মালাইকা জমা বহু বচন। আঁর খোদা হদ্দে, আঁই যদি ফেরেশতা বেগ্গুন ইতারার সামনে ফাটাই দিলেও, ইতারা ফেরেশতা এগুন দেখিলেও, ওয়া কাল্লামাহুমুল মাউতা, ইতারার পূর্বপুরুষ যারা কবরত গিয়ে গই, এডিল্লে মৃত মানুষ এগুনরে কবরত্তুন তুলিয়েরে যদি ইতারার সামনে আনি দিলেও, ওয়া হাশারনা আলাইহিম কুল্লা শাইইন কুবুলা, ইতারা যিন চোগে ন দেখের, জন্নাত জাহান্নাম মিজান পুলসিরাত, ইন বিয়াগ্গিন যদি ইতারা চোগর সামনে আনি দিলো, মা কানু লিয়ুমিনু, এগুন ঈমান ন আনিবো, ইতারা বিশ্বাস ন গরিবো। এগুনর রগ হন্ডিল্লে বেহা হইত ফারন নি? ইন দেহনর ফরেও ইতারার পূর্বপুরুষ উনরে কবরত্তুন তুলি দিলেও, ইতারার লই হতা হইলেও, এরফরও হইবো দে, ইবা তো ডঁর জাদুগরানা। বড় গরি হন না, নাউজুবিল্লাহ। এইল্লে দেখিয়েরে ন মানে দে, বিশ্বাস ন গরে দে আছে না নাকি নাই? আবু জেহেলে বেগ্গিন চাইয়ে, আঁর নবী দেখাইয়ে, তারফরে ঈমান আইন্যে না? জাদুগর বুলি হইয়েরে গিয়ই। কিন্তু আঁর নবীর কলিজার টুকরা সাহাবায়ে কেরাম, যারা নবীরে মাইন্যি বিশ্বাস গইজ্যে, আঁর নবী যিয়ান হইয়্যে, ইয়ান পালন গরিবার লাই ফরান দি ফেলাইয়্যে। ইতারারে হঅদে ঈমানদার, জন্নাতি সাহাবায়ে কেরাম। বড় গরি হঅ, সুবহানাল্লাহ। মারহাবা ইয়া। জলওয়াগর হোঁ ইয়া ইমামাল মুরসালিন, জলওয়াগর হোঁ রহমাতাল লিল আলামিন। মারহাবা ইয়া। দুনিয়ার লুভত ফরিয়েরে বউত কি ঈমান ফইয্যন্ত বেচি ফেলা দে আছে না নাকি নাই? এতদিন ফইয্যন্ত অনরারে হুজুর তারা হইয়্যে দে হন্ডিল্যা, কবরর ভিতরে من ربك وما دينك ما كنت تقول في حق هذا الرجل। আল্লাহ সম্পর্কে, দ্বীন ধর্ম সম্পর্কে, নবী সম্পর্কে জিজ্ঞাসা গরিবো। হদ্দে ন, হদ্দে ইন এডে ইন ফুছার লইবো দে ন, তুঁই হন দলত আছিলা দে, তুঁই হন দলত আছিলা, হইক্কে গেইলা, হদ্দে ইন ফুছার লইবো দে এডে। বড় গরি হন না, নাউজুবিল্লাহ। মানুষরে এহন ব্যাখ্যা গরের দে, ভুল ব্যাখ্যা, মানুষরে মগজ ধুলাই গরের। আল্লাহ আঁরারে হেফাজত গরক, বড় গরি হন না, আমিন। কিন্তু হক্কানি উলামায়ে কেরাম, সুন্নি উলামায়ে কেরাম, যারারে আল্লায়ে কোরআন হাদিস ফরাইয়্যে দে, বুইজ্যে দে, ইতারা হনোদিন ইমানরে বেচিবো না, ইমান আকিদারে জোয়ারাই দিবো না, ন দিবো। এ সইত্য হতা ফাইবান দে ইতারার হাছে। হদ্দে হুজুর, তো উনো তো ভালা ভালা হতা হর, ওমা, تفترق أمتي على 73 ملة كلهم في النار إلا ملة واحدة। আঁর নবী হদ্দে, আঁর উম্মত অলর ভিতরে 73 হাতার অইবো। 73গো দল অইবো, হগু দল অইবো দে? 73গো দল অইবো। এই 73গো দলর ভিতরে 72গো যাইবো দে জাহান্নামত। আর উগ্গো থাকিবো দে ফেরকায়ে নাজিয়া, জান্নাতি দল। ইবা অইয়্যে দে আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? বউত ডিল্যা হইবো। কিন্তু সঠিক যিবা কোরআন হাদিসর হতা হঅর, এন্ডিল্যা সুন্নি উলামায়ে কেরাম, ইতারার কদমত যঅনান দরকার আছে না নাকি নাই? আছে অবা। ইন অনরার ইমান আকিদারে ফরিষ্কার গরিবাল্লা হইদ্দি। মুরিদ উগ্গো গরিব মানুষ, আইয়েরে হদ্দে, ওয়া পীর সাব, আঁর মুর্শেদ কেবলা আইস্যি দে অনরে দাওয়াত গরিবাল্লা, আইয়ন না কিনা আঁরো বাড়ির মাঝে। কিয়া? হদ্দে হানা ফিনা হাবাইবাল্লা। ইল্লা অবা হুজুর তানারে মুহাব্বত গরে দে, আঁর ভাই আব্দুস সত্তারর মতো আছে না নাকি নাই? আছে। কিন্তু আব্দুস সত্তার ভাই দে আশেকে রসুল, ইবা তো হুজুরুন চিনে, চিনে নাকি ন চিনে? ইবা আশেকে রসুল দে তাল্লাই হক্কানি উলামায়ে কেরাম অলরে দাওয়াত গরে দে। আজিয়া চঅন না, হদুন হুজুররে দাওয়াত গইজ্যে। তো ইবা ঠার ন ফাই বেচারা যাইয়েরে দাওয়াত গইজ্যে। হানা ফিনা যা গইজ্যে, অবাজি রুটি বানাইয়্যে, গোস্ত ফাগাইয়্যে, বিরিয়ানি গইজ্যে, ইন বেগ্গিন সামনে দিয়্যে। হদ্দে হুজুর, ইন অনল্লা গইজ্যি দিয়া। এক টানর মাঝে বেগ্গিন হাই ফেলাইয়্যে। হঅনর ফরে হদ্দে, আই মুরিদ, এধর আও। ও মুরিদ, ইক্কা আইয়ো। আইস্যি। اور کچھ کھانا لاؤ۔ হদ্দে হানা তো ইন শেষ অইয়্যে, আরো কিছু হানা আনো। হদ্দে হুজুর, আরো কিছু হানা মানে? হদ্দে تم کو معلوم نہیں, তুঁই কি ন জানো না? نمکین کے بعد میٹھے کھانا بھی سنت ہے۔ হদ্দে ইন তো দিয়্যে দে নমকিন হানা, নুনশো হানা, তেলত ভুইন্না, মরিচ দিয়েরে, লবণ দিয়েরে ফাগাইয়্যে দে এন্ডিল্লা হানা আনা, গোস্ত দিয়ে হাইলাম। তো ইনর ফরে মিষ্টি জাতীয় কিছু হানা দিয়ানো ফরিবো না? তার মানে কমলা টমলা খুঁজের দিরি অবা, ফল ফ্রুট খুঁজের দিবা, মজা অবা। হদ্দে হুজুর, এন্নে কি হজি? আনি দি। ইন ফেট ভরি হঅনর ফরে هل من مزید، هل من, হদ্দে আরো আনো, আরো আনো। হদ্দে ইন ন অইবো। ও মুরিদ, تم کو نہیں معلوم, তোঁয়ার কি জানা নাই না? میٹھے کھانے کے بعد نمکین کھانا بھی سنت ہے۔ হদ্দে মিষ্টি জাতীয় হানা হঅনর ফরে আবার কিছু নমকিন হানা হঅন্নান সুন্নত। চঅনিয়া, ইবারে সুন্নত উগ্গো বাজাই দি দিয়েরে ফল বানাই ফেলার দিয়া। হাইবাল্লাই রে অবা, কি গরিবাল্লাই? হাইবাল্লাই, দুনিয়া লুভি, এন্ডিল্লা দুনিয়া লুভি। ইবা হদ্দে আঁরে কিনি, তুঁই আরো কিছু নমকিন হানা আনি দঅ, নুনশো হানা আনি দঅ। ইবা গরিব মানুষ কেন গরিবো অবা? আর জনরত্তুন টিয়া ফইসা লই, ও সিবারফারা বাজারত যাই, এত্তুন সুন্দর গরি হোটেলত্তুন, দোয়ানত্তুন আর কিছু গোস্ত, রুটি আনি, ডাইল রুটি আনি এর দিয়্যে। হঅ হুজুর, ইবা হার, হাইতে হাইতে হদ্দে پانی لاؤ, হদ্দে ফানি আনো। মুরিদ খুশি অইয়্যে, হদ্দে ফানি যখন আইনতে হর, ফানি টানি হাইয়েরে হানা শেষ অইবো দেরি। আঁরা ছোড মুশকালি মানুষ অবা, হানা টানা শেষ গরি ফানি হানা নাকি ন হা? হদ্দে ইয়া মনে গরের দে, ইবা হানা ফিনা শেষ গইজ্যে, এতাল্লাই ফানি হার দেরি। ফানি যখন হানা শেষ অইবো, তারফরে ফানি হাইয়েরে হানা শেষ গরিবো, ইবা আঁরাত্তুন বিদায় লইবো। এনে ফানি ফান গরিয়েরে হদ্দে, اور کچھ کھانا لاؤ۔ ফানি হাইয়েরে হদ্দে আরো কিছু হানা আনো। হদ্দে হুজুর, আঁই তো মনে গইজ্যিলাম দে হানা শেষ অইয়্যে। আই মুরিদ, হঅ তুঁই কি হইতে লাইগ্যো দে? کھانے کے بیچ میں پانی پینا سنت ہے۔ হানা হাদে এডে মাঝে মাঝে ফানি হন্নান সুন্নত। হদ্দে এন্নে কি, তার মানে ফরদি আরো আছে হানা? হঅ জি, মাঝে মাঝে হাইয়েরে আরো হানা আছে। আরো কিছু হানা আনি দঅ। অল্প গরি হানার ব্যবস্থা গরি দি। ইন হাদ্দে এদ্দুরর মাঝে মুরিদর ফুয়া ঘরর মাঝে ঢুকের। পীর সাবে ফুছার লদ্দে, মুরিদ, یہ لڑکے کا نام کیا ہے؟ এই ফোয়া ইবার নাম কি? মুরিদে চিন্তা গরের, আঁর ফোয়ার নাম কি নাম হইয়ুম, কি নাম হইয়ুম? এন্ডিল্লা লাক্কই সুযোগ তো আর ন দেহি, আঁর ফোয়াও কেন ধরি হাই ফেলাইবো ফান লাগের। ফোয়ার নাম কি হইয়ুম, কি হইয়ুম হতে হতে হদ্দে হুজুর, উসকা নাম ফরজ হ্যায়। আঁর ফোয়া ইবার নাম অইলদে ফরজ। আঁর ফোয়া ইবার নাম কি? ফরজ। হুজুর হদ্দে, ইয়ে কেসা ভন্ডা নাম রাক্খা হ্যায় তুমনে? ফরজ কিয়া নাম? হদ্দে ফরজ হদ্দে ইন কি নাম রাইক্কো দে, ইন কি নাম? হদ্দে নাম আর ন ফদে না দুনিয়ার মাঝে? মুরিদে ডঁরাই ডঁরাই হদ্দে, হুজুর, মাই কিয়া করতা? আঁই কেন গইত্তাম? আগর মাই কেহ দেতা, মেরে লড়কে কে নাম সুন্নত হ্যায়, উসকো ভি খা জাতে হ্যায়। হুজুর, আঁই যদি হইতুম বুলি আঁর ফোয়ার নাম সুন্নত, তইলে তো অনে সুন্নত বুলি হই আঁর ফোয়া হাই ফেলাইতান। হারন কিয়া? মাই দেখতা রহা হুঁ, হুজুর হার সুন্নত কো খায়ে চলে জাতে হ্যায়। হুজুরে তো প্রত্যেক সুন্নত বিয়াগ্গিন হাই ফেলাদ্দে ন না। প্রথমে নমকিন হানা হন্নান সুন্নত, এরফরে মিষ্টি জাতীয় হানা হন্নান সুন্নত, আবার ফানি হন্নান সুন্নত, এরফরে আবার নমকিন হানা হন্নান সুন্নত, এরফরে মিষ্টি জাতীয় হানা হন্নান সুন্নত। হুজুর আগে আর ফরে বেগ্গিন সুন্নত সুন্নত বাজাই দি দি যেভাবে হাইতে লাইগ্গন, আঁত্তুন ডর লাইগ্গে দে। আঁর ফোয়াউর নাম সুন্নত বুলি হইলে ফোয়াউ হাই ফেলাইবুম বুলি ডর লাইগ্গে দে। এতাল্লাই সুন্নত ন হইয়েরে উসকা নাম ফরজ বাতায়া হ্যায়। এতাল্লাই ইবার নাম ফরজ বুলি হইয়ি দি। আঁই বুঝাইতাম চাইদ্দে অবা, এডিল্লা তোঁয়ারারে ভুল হতা হই হইয়েরে মগজ ধুলাই গরিবো। চাইয়ো, ইমান বিক্রি ন গইজ্জো, ইমানরে মজবুত গরো গই, আকিদারে পরিষ্কার গরো গই। আল্লাহ আঁরা বিয়াগ্গুনরে আহলে সুন্নত ওয়াল জামাতর আকিদার মাঝে থাইত ফারি ফান তৌফিক দান করুক, জোরে বলি আমিন, আমিন। সালাতুন ইয়া। ফিছে যারা আছে আঁর ভাইঅল, উট ন খুলের, জুবান ন লারের, ইয়ান অবা আঁরা দেখির তো। ইক্কিনে অনরা জুবান খুলি খুলিয়েরে মুহাব্বত লই ফরন না। এডে জুবান লারি লারি দরুদ শরীফ ফইল্লে মতর এডে কলব ইয়ান ফরিষ্কার অইবো নাকি ন অইবো? এডে চিবা ফরা মানুষ বেগ্গুনে ফান হানে নাকি ন হায় অবা? ফান হাইলে মতর গাল লাল অদ্দে ন না? আইচ্ছা, অনে ফানর কিলিপ গালর ভিতর দিয়েরে ন চাবাইলে গাল ইয়ান লাল অইবো না হনো? ইবা চাবা ফরিবো তো। ইয়ো, অনর কলব মাঝে জঁর ধরি দে ইন এক্কা ফরিষ্কার গইত্তে চাইলে জুবান ইয়ান লারা ফরিবো। ফানর কিলি যেন হাইলে, চাবাইলে গাল লাল অইবো, ন চাবাইলে গাল লাল অইতো ন। ইয়ো, অনর কলব ইয়ান ফরিষ্কার গইত্তে চাইলে ইক্কিনি জুবান ইয়ান লারো। দরুদ শরীফ ডঁর ডঁর গরি ফরো। সালাতুন ইয়া। হর কে আশকে মুস্তফা সামানে উস্ত, বহর বর দর গোশায়ে দামানে উস্ত। সালাতুন ইয়া আলাইকুম। আঁর নবী হদ্দে, তোঁয়াল্লা দেহা ন অইবো। হযরতে মুআজ ইবনে জাবাল রাদিয়াল্লাহু তাআলা আনহু এমন ভাবে কান্না শুরু গরি দিয়ে দে, হাঁইনতে হাঁইনতে সওয়ারির ফিডত্তুন ফরি যার গই। ইয়া রাসূলুল্লাহ, আঁরে কি শুনাইয়ন দে, আঁর কলিজা ফাডি যার গই, কলিজা ছিরি যার গই। আঁই ইয়ামনর জমিনত ন যাইয়ুম। আঁই বাদশা বনি, কাজি বনি, ইমাম বনি, এরে নেতা বনি, ইয়ামনর জমিনত যাইয়ুম। মদিনা শরীফ আইয়নর ফরে অনে নবীরে ন দেখিলে, আঁই মন্নানরে বুঝাই ন ফাইজ্জুম দে, ইয়া রাসূলুল্লাহ, অনে আঁরে কি শুনাইয়ন, আঁই কেন গরি যাইতাম? যহন বেশি বেশি কান্না গরের, আঁর নুরুন নবী হদ্দে, ও মুআজ ইবনে জাবাল, ইক্কিনি মদিনা শরীফর দিকে চঅ না। ইন্না আউলান নাসি বিয়াল মুত্তাকুনা মান কানু ওয়া হাইসু কানু। ও মুআজ বিন জাবাল, ইয়ামনর জমিনত যাইবা, মনে গইত্তে লাইগ্গো দে আঁই নবী তোঁয়ার হাঁছে নাই, আঁই নবী প্রত্যেক মুত্তাকি, পরহেজগার, দিনদার, ইমানদার, যে মাইয়াফোয়া মরদফোয়া আল্লার প্রতি ইমান আইন্যি, আঁই নবীরে মুহাব্বত গইজ্যি, আঁই নবীর আদর্শ লালন গইজ্যি, আঁই নবীর সুন্নত মজিন চইল্যি, এন্ডিল্লা উম্মত এগুনর পাশে আঁই নবী আছি। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল। মিলাদুন নবী। জিন্দাবাদ, জিন্দাবাদ। আহলে সুন্নাত। জিন্দাবাদ। হুজুর আইলে দিয়ন, বুঝছন না? ইয়া নইতো। সালাতুন ইয়া। غوث اعظم آپ سے فریاد ہے، زندہ پیر پاک کو ملت کیجیے صلاۃ یا۔ আঁর নবী, প্রত্যেক আশেকে রসুল অলরে দেখের নাকি ন দেখের? মাহফিল ইয়ান নবীয়ে দেখের নাকি ন দেখের? ওমা, আল্লায় ক্ষমতা দি, পাওয়ার দি, আঁর নবী হদ্দে মুআজ বিন জাবাল, অনে যন গই। আঁর নবীত্তুন বিদায় লই ইয়ামনর জমিনর মাঝে চলি আইস্যি। দিন যাইতে যাইতে কিছুদিন ফরে হঠাৎ গরিয়েরে মুআজ ইবনে জাবাল রাতিয়া নামাজ কালাম ফরি, হতাবার্তা শেষ গরি, আরামর বিছানাত গিয়ে একটু গরি ঘুম যাইবাল্লাই। ঘুমর দরকার আছে না নাকি নাই? وجعلنا نومكم سباتا। আল্লাহ হদ্দে ঘুম ইয়ান বেশি আরামের বস্তু। আঁই খোদা তোঁয়ারারে দিয়ি দি, আবার ঘুম ইয়ানর ভিতরেও অনেক ইবরত আছে। যারারে আল্লায় নলেজ দিয়ে, জ্ঞান দিয়ে, ইতারা ঘুম ইয়ান লই গবেষণা গরের। আঁর নুরুন নবী হদ্দে, النوم أخو الموت, ঘুম অইয়ে দে মঅতর ভাই। ঘুম হার ভাই? মঅতর ভাই। রাইতর 10টা বাজে ঘুম যাইতে লাইগ্যো দে, হতিন আশা আছে। আইয়ের দে হালিয়া, আঁর বর লামা ফরিবো, বরর মাঝে অঁ লাগাতো ফরিবো, ফান ভাঙা ফরিবো, এডিল্লে ঘর মাঝে বেগ্গুন হই ফেইল্যি। কিন্তু তুঁই যে সকালে ঘুমত্তুন উডিত ফারিবা দে, ইয়ানর হনো গ্যারান্টি আছে না? নাই ও ভাই। ঘুম গিয়ো দে, ঘুমর ভিতর আর হনো কিছু হবর নাই। এডিল্লে 11টা, 12টা, 1টা, 2টা, 3টা, 4টা, একটানা 6 ঘন্টা ঘুম গিয়ো। তোঁয়ার ঘরত কি চলের, দেশর মাঝে কি চলের, হনো হবর নাই। আতিক্কে যখন রাইতর 4টা বাইজ্যে, তোঁয়াত্তুন হাজত অইয়ে দে, রফে হাজত অইয়ে, ফসরাবর হাজত অইয়ে, তোঁয়াত্তুন ঘুমত্তুন উডা ফরের। আল্লাহ হদ্দে বন্দা, 6 ঘন্টা ঘুম গিয়ো, তোঁয়ার লই দুনিয়ার লই হনো তাল্লুক নাই, হনো সম্পর্ক নাই, হনো কানেকশন নাই। তোঁয়ার শরীরত্তুন রুহ বাইর অই গিয়ে দি। الله يتوفى الأنفس حين موتها والتي لم تمت في منامها। আল্লাহ হদ্দে যারা ঘুম যায়, ঘুমর ভিতরে তোঁয়ারারে মৃত্যু দি ফেলায়। এডিল্লা এক্কান মঅতর ভাই ঘুম, অনে ঘুম গিয়ন। আল্লায় যে 6 ঘন্টা ফরে অনরে চেতন গরের, ও ভাই, অনরে যদি আল্লায় চেতন ন গরে, এডিল্লা ঘুমর ভিতরে হাজার হাজার মানুষ মারা যাদ্দে নজির আছে নে নাকি নাই? এবার অনরে তুলের, সর্বপ্রথম গা চেতন অই, এরফর আল্লায় চোখ দুনু মুখ খুলি দিয়ে, বান্দায় চোখ দুনু মুখ খুইল্যি, হদ্দে আঁই তো এহন ঘুম গিয়ি দি আঁর ঘরর মাঝে না। চোখ দুনু মুখ খুলি দিয়ে, চোগে বিয়াগ্গিন চার, হাত দুনিয়ান সবল, ঠেং দুনিয়ান সবল, বিয়াগ্গিন পরিপূর্ণ সেহেত আছে, তন্দুরস্ত আছে, সুস্থ আছে। ইবা আস্তে আস্তে আঁডি আঁডি ঘরত্তুন বারি। ও ভাইরে, অনে যে ঘুম গিলান দে, সময়য়ান হন্দি গিয়ে অনে ঠার ন ফন, টাইম মজিন আল্লায় তুলি ফেলাইয়ে, ঠিক না বেঠিক অবা? আজিয়া বউত ভাই অল হদ্দে, আঁই যখন মরি যাইয়ুম গই, মসজিদ বিডার মাঝে শুয়াই দিবো, ফইর ফারর মাঝে শুয়াই দিবো, বাঁশ বাগানর মাঝে শুয়াই দিবো, আঁর ডেড বডি, আঁর মরা দেহ ইয়ান মেডিয়া খাই ফেলাইবো, আঁই গলি যাইয়ুম গই, ফঁচি যাইয়ুম গই, হঁত্তে কিয়ামত অইবো দে, আল্লায় আঁরে কেন গরি তুলের দে? ও ভাই, দুনিয়ার মাঝে ঘুম যাইতে লাইগ্যো দে, একটানা 6 ঘন্টা, 8 ঘন্টা ঘুম গিয়ো, আল্লায় তোঁয়ারে ঘুম নিয়ে, অর্থাৎ তোঁয়ারে মউত্তান দি, এরফর আবার টাইম মজিন তুলি ফেইল্যে দে, তোঁয়ারে কবরত দিলো, মেডিয়ে যদি শরীল্লান খাই ফেলার, গলি গিয়ো গই, ফঁচি গিয়ো গই, আল্লাহ হদ্দে বন্দা, কিয়ামত যখন কায়েম অইবো, আঁই তোঁয়ারে আবার আগর মতো গরিয়েরে, কবরত্তুন বাইর গরিয়েরে কিয়ামতর ময়দানত তুইল্লুম। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ চাইলে ফারে নাকি ন ফারে? এন্ডিল্লা ফারে দে এরিয়া। ইয়া ঘুম যাইতে লাগে, বউত ভাই অল ঘুম যার। হাসের, মাতের, মোবাইল চার। ওমা, ঘুম যাইতে লাইগ্যো দে। ইবা মউতর ভাই, এগিরি ঘুম যাইবার আগে দোয়া দরুদ ফরি ফেলো, অজু কালাম বানাই ফেলো। ভালা গরিয়েরে, ভালা হাজ গরিয়েরে ঘুম যঅ। অনেক ভাই অল মোবাইল চাইতে চাইতে হানর মাঝে ঢুকাই দি ইবা চার। আর রাইতর 2টা, 4টা বাজের দে ইবাত্তুন ঘুম ন আইয়ের। কিছু ভাই অলরে এইল্লা দেহা যার নাকি ন যায় অবা? রাস্তার হাছা হাছা, বিরিজর আড়া আড়া বই থাকে ফাঁচজন 10 জন মিলিয়েরে, মোবাইল সাত আছে, এন্ডিল্লা হানত দিয়ে, ঘরর মাইদেও চাইতে চাইতে, মা বাফে হদ্দে, ফুত, এত রাইত ওয়ান ঘুম ন যায়, কি গইত্তে লাইগ্গো দে? অ মা, দোয়া ফরিদ্দি। কি ফরদ্দে? দোয়া ফরদ্দে। এন্ডিল্লা দোয়া ফরের বুলি হই হানর মাইদি ঢুকাই দিয়ে দে। অ ভাই, এদ্দুর যদি তোঁয়ার মহত্তান অই যাগই, মুরব্বি অলে তোঁয়ারে গোসল দিবার লাই যখন রুমত্তুন বাইর গরের, হানত্তুন যখন ইয়ারফোন ইবা বাইর গইজ্জে, ইবা এডে দোয়া ফরিয়ে দে ন, দোয়া উইন্নে দে ন, মমতাজ বেগমর গান উইন্নে দে, এন্ড্রু কিশোরর গান উইন্নে দে, এইল্লে বিভিন্ন নাচ গান, ডিজে, এ বেহায়াপনা, এগিন উইনতে উইনতে ইবা ঘুম যাদ্দে। এতাল্লাই ঘুম ইয়ান বেশি পবিত্র, ইয়ান আল্লায় তোঁয়ারে ডঁর নিয়ামত দিয়ে দে। ঘুম যাইবার আগে নামাজ্জান ফরিয়েরে, অজু কালাম বানাইয়েরে ঘুম যঅ। আল্লাহ আঁরারে কবুল গরক, বুঝিবার মতো তৌফিক দান করুক। জোরে বলি আমিন, আমিন। তো মুআজ ইবনে জাবাল ইয়ামানর জমিনর মইধ্যে ঘুম যার। কি গরের দে বা? ঘুম যার। ঘুম যার। হঠাৎ গরি আওয়াজ আইয়ের, ও নবীর সাহাবী মুআজ ইবনে জাবাল রাদিয়াল্লাহু তাআলা আনহু, অনে ইয়ামানর জমিনর মইধ্যে বাদশা অইয়ন দে, এলাকার মানুষ, দেশর মানুষ অনরে আরামর বিছানা গরি দি, অনে নরম বিছানার মাঝে ঘুম যাইতে লাইগ্গন। ওই দিকার হায়াতুন নবী, জিন্দা নবী, মদিনা শরীফর মাঝে দুনিয়াত্তুন পর্দা গরের। বড় গরি হঅ, সুবহানাল্লাহ। অমুক আওয়াজ ইবা যখন শুইন্নে, মুআজ ইবনে জাবাল শোয়াত্তুন উডি গিয়ই, চতুর্মিক্কা চার, ইবা আওয়াজ ইবা হনে দিলো? আওয়াজ ইবা হনে দিলো? আঁরে হনে ডাকিলো? আঁরে হনে হইলো? पुकार आते हैं, मगर कोई पुकारने वाला नज़र न आया। আওয়াজ আইয়ের, কিন্তু আওয়াজ ইবা হনে দিয়ে দে, এন্ডিল্লা হনো মানুষ দেহা ন যার। আশ্চর্য অই গিয়ই। কিছুক্ষণ ফরে আবার যখন চোগর মাঝে ঘুম আইয়ের, হঠাৎ গরি আওয়াজ আইয়ের দে, ও নবীর সাহাবী রে, অনে আরাম গইত্তে লাইগ্গন দে, আর হায়াতুন নবী, জিন্দা নবী, রওজা মুবারকত আরাম গরের। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাই অল, হতা ইয়ান হইতে দেরি, আঁর নবীর সাহাবী মুআজ ইবনে জাবাল ইয়ামানর জমিনত এনে রাইতর ভিতরে ঘুমত্তুন উডি গিয়ই, রু রু গরি হাঁদের। এলাকার মানুষ বিয়াগ্গুন দুঁরি আইস্যে, ইতারা ফুছার লদ্দে, ও মুআজ বিন জাবাল হুজুর, হঠাৎ গরি কিয়ল্লা হাঁইনতে লাইগ্গন দে? মদিনা শরীফল্লা ফেট ফুরেদ্দে না, মা বাবল্লা ফেট ফুরেদ্দে না, ফ্যামিলিল্লা ফেট ফুরেদ্দে না, হুজুর কিয়ল্লা হাঁইনতে লাইগ্গন দে? মুআজ ইবনে জাবাল হনো হতার উত্তর ন দের। ও বাজি, শুধু কানতে আছে। হাঁইনতে হাঁইনতে মুআজ বিন জাবাল হদ্দে, আঁই এই মুহূর্তে মদিনা শরীফ যাইয়ুম গই। হুজুর, এহন তো রাইত চলের, ইক্কিনি সকাল অইলে সূরজর ফঅরর মাঝে ভালা গরি মদিনা শরীফ যাইত ফারিবন। এহন রাইত ন না, এশারর ফর গিয়ে রাইতর 10টা 12টা বাজের আই, অনে মদিনা শরীফ কেন গরি যাইবন? ইয়ামানর জমিনত্তুন সম্ভব ন অইবো। ইবা হদ্দে, ও ভাই অল, তোঁয়ারা আঁরে হনিকিয়া বাধা ন দিয়্যো, মুজাহামাত ন গইজ্জো। আঁই মুআজ ইবনে জাবাল রাতিয়ার ভিতরে মদিনা শরীফর দিকে রওয়ানা দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। এ হতা ইয়ান হইতাম চাইদ্দে এরিয়া। আঁর নবীর মুহাব্বত যারাত্তুন আছে, ইতারা ইয়ামানর জমিনত্তুন রাতিয়ার ভিতরে মদিনা শরীফ আইত ফারে নাকি ন ফারে? আজিয়া নবীর আশেক যারা বইন্নে, ইতারা হদ্দে আজিয়া উত্তর সিবাহীর ফারা জামে মসজিদর সম্মানিত সভাপতি আঁর ভাই মোহাম্মদ আব্দুস সাত্তার মাহফিল ফরাদ্দে, আঁই কেনে ঘরত বই থাইক্কুম? ইয়ান নবীর মাহফিল ন না? আঁর নবীর হতা হইবো দে, আঁর হায়াতুন নবী, জিন্দা নবীর হতা হইবো দে। রসুলর শান মান, আজমতে মুস্তফা আঁই শুনিবার লাই দ্রুত যাইয়ুম গই। এন হইয়েরে রাস্তা ভাঙা দে ন চাই, রাইত বেশি দে ন চাই, বেশি আঁধার দে ন চাই, বেশি হালা আঁধারি ন চাই, বিয়াগ্গিন পদুতলে দিয়েরে নবীর মুহাব্বত ইয়ান অন্তরত রাখি নবীর মাহফিলর মাঝে চলি আইস্যি। এগুনরে হঅ দেরি আশেকে রসুল। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক বা? আহা, মুআজ বিন জাবাল রাতিয়ার ভিতরে, ও ও বাজি, আঁরে ন হইয়ো, ন হইয়ো। আঁই সূর্য হঁত্তু উলিবো, সকাল হঁত্তু অইবো, আঁই এত মানি ন ফাইজ্জুম। আঁর নবী যে দুনিয়াত্তুন পর্দা গইজ্জে বুলি হঅর, আঁই আওয়াজ ইবা ফুন্নি দি। আঁই নবীর মহব্বতে থাইত ন ফারির দি। আঁই রাতিয়ার ভিতরে যাইয়ুম বই দি। এত বা রাস্তাঘাট এরকম হনো উন্নত আছিল না? কার মাইক্রো আছিল না হনো? ন আছিল। ভাঙা ভাঙা রাস্তা। এরকম ফাআরদি, ফাআরর ঢাকদি আঁডি আঁডিয়েরে যারগই, মদিনা শরীফর দিকে রওয়ানা দিয়ে দে। রাতিয়ার ভিতরে, রাতিয়ার ভিতরে আই যারগই। ইয়ামনর জমিনত্তুন মদিনা শরীফর দিকে রওয়ানা দি আইস্তে আইস্তে, কিতাবত লেখের, এখনো ফইজ্জন্ত মদিনা শরীফ ঢুকি ন ফারে। মদিনা শরীফ যাতে আরো 3 মাইল ফইজ্জন্ত রাস্তা বাকি আছে। হ মাইল? 3 মাইল ফইজ্জন্ত রাস্তা বাকি আছে। হযরতে মুআজ ইবনে জাবাল রাদিয়াল্লাহু তাআলা আনহু মদিনা শরীফ এখনো ঢুকি ন ফারে, 3 মাইল ফইজ্জন্ত রাস্তা বাকি আছে। গভীর রজনীতে অন্ধকার, কিছু দেখা ন যার। হঠাৎ গরি আর উগ্গা আল্লাহর বান্দা হদ্দুর দূরদি আঁডি যারগই দে, রাতিয়ার আওয়াজ অবা দূরে যা দে ন? রাতির আওয়াজ দূরে যায়। হদ্দে ঝিম ঝিম গরের, আর হনো মানুষ নাই। আঁই হাইল্লাগা মদিনা শরীফ যাইরগই দি, ইয়ামনর জমিনত্তুন। আইজো মদিনা শরীফ ঢুকি ন ফারি। আঁত্তুন কিছু দূরে আর উগ্গা মানুষে হাঁদের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উম্মত অলরে শোকের সাগরত ভাসাই দি, অন আল্লাহর মহান দিদারত গিয়ন গই দি, দুনিয়াত্তুন পর্দা গইজ্জন দে, আঁরা সাহাবি অলে অনে নবীরে ছাড়া কেন গরি থাইক্কুম? এন হই হইয়েরে হাঁদের মুআজ ইবনে জাবাল, আঁর নবীর মধুর নাম মুবারক ইয়ান যখন শুইন্নে, ডাক মারি ফুছার লদ্দে, ও ভাই তুঁই হন, এত রাতিয়া জংলার ভিতরে, ফাআরর ভিতরে আঁর কলিজার টুকরা নবীর নাম ধরি ধরি হাইনতে লাইগ্গো দে, তুঁই হন ইক্কিনি হঅ না। ইবা হদ্দে ভাই, আঁই যাইদ্দে অনেক দূরে। হদ্দে হডে যাইবা দে? হদ্দে আঁই যাইয়ুম দে ইয়ামনর জমিনর মাঝে। ও ভাই, ইয়ামনর জমিনত কি হাজ? অনর নাম কি? ইবা হদ্দে ও ভাই, আঁই তো অনরে চোগে ন দেখির, কিন্তু অনর আওয়াজ ফুনিদ্দি, একটু গরি আঁরে নাম্মান হই দন না, আঁই অনরে চিনিত ফারি নে চাই। ইবা হদ্দে আঁর নাম অইয়্যে দে হযরতে আম্মার ইবনে ইয়াসির রাদিয়াল্লাহু তাআলা আনহু। এন হইয়েরে মুআজ ইবনে জাবাল চিনি ফেলাইয়্যে। ও ভাই আম্মার, এত রাতিয়া আঁর নবীল্লাই হাঁদি হাঁদি ইয়ামনর জমিনত কিয়াল্লা যাইতে লাইগ্গো দে? ও ভাই, আঁই যাইদ্দে ইয়ামনর জমিনত কিয়াল্লা হইত্তারন্নি? আঁর হায়াতুন নবী, জিন্দা নবী, দুনিয়াত্তুন পর্দা গইজ্জে দে। আঁর নবী দুনিয়াত্তুন পর্দা গইজ্জে দে, রওজা মুবারকত শুই রইয়্যে দে। এই খবরগান দিবাল্লাই ইয়ামনর জমিনত যাইদ্দি। হদ্দে এডে হন আছে দে? আঁর নবী ফাটাইয়্যে দে নবীর কলিজার টুকরা সাহাবি, যার নাম অইয়্যে দে হযরতে মুআজ ইবনে জাবাল রাদিয়াল্লাহু তাআলা আনহু। এই হতা হইতে দেরি, মুআজ ইবনে জাবালে চোগর ফানি ছাড়ি দি রু রু গরি হাঁদি উইট্টে। আম্মার ইবনে ইয়াসির, ও ভাই, অনত্তুন ইয়ামনর জমিনর মাঝে যা ফইত্তো ন, আঁই হন হইত্তারন্নি? হদ্দে অনে হন? আঁই মুআজ বিন জাবাল। ও ভাই, এত রাতিয়া হত্তুন আইস্তে লাইগ্গন দে? ও ভাই, আঁই ইয়ামনর জমিনত্তুন আই যাইরগই দি, আইয়ো না বুলি হই।